유둥이 여러분들 안녕하세요. 오늘은 수제 왕 돈가스, 청년다방 버터 갈릭 감자튀김, 왕 새우튀김, 크리미언 소스, 스위트 갈릭 소스, 머스터드 소스, 케찹 이렇게 한번 먹어보겠습니다. 좋아요랑 구독 항상 너무 감사드립니다. 그럼 오늘도 맛있게 잘 먹겠습니다.
그 어떤 고난과 역경이 와도 며칠 쉬고 하려니까 어색한데? 그 어떤 고난과 역경이 와도 그 누구도 나를 절대 막을 수 없어. 익사이팅! 익사이팅 싫어하시는 분들께는 정말 죄송합니다. 네. 남은 돈가스는 절대 버리지 않고 잘 보관해 두었다가 다시 먹도록 하겠습니다. 그럼 오늘도 맛있게 잘 먹었습니다. 안녕!